계신 것 같습니다. 의미 있는 자리, 귀한 자리에 불러주셔서 말씀을 전하게 하신 하나님께 영광을 드리고 또 연합회 총회장님과 특별히 선교회 당회장 목사님 또 부천시 기독교 연합회에 소속하게 계신 모든 목사님 또 이 자리에 참여하신 성도님들께 하나님의 크신 은혜와 평강과 복이 함께 하시기를 주님의 이름으로 축복합니다. 2025년의 역사적인 의미는 광복 80년, 남북 분단 80주년, 세계 2차 대전 종전 80주년, 한 걸음 더 나간다면 한독 수교 140주년, 한국과 독일의 첫 외교 수교가 140년 전에 있었습니다. 대한민국 기독교 선교의 역사로 본다고 할 때 2025년은 매우 의미가 있습니다. 더욱더 아펜셀러가 지금은 인천항으로 불려지는 당시 제물포항의 1885년 4월 5일 오후 3시에 복음의 첫걸음을 내딛던 날이기도 합니다. 그런가 하면 어두운 면에서 볼 때 1905년 11월 17일 대한제국의 외교권을 박탈하는 을사늑약, 을사년인 그에게 소위 늑약, 응두른 극자의 매절약, 일본의 강제적인 강압적인 힘으로 우리의 외교권을 찬탈한 날이 그날입니다. 그날로부터 오늘까지 120년이 지났습니다. 5년 뒤 1912년 8월 29일 경술련의 국치 8월 29일이 강제 한일 합병을 시키는 그런 날이기도 합니다. 그로부터 60년, 아니 지금으로부터 거꾸로 60년, 1965년 그 해에 한일 기본 조약이 체결되었습니다. 국교 정상화되고 양국 간의 대사급 외교관을 서로 두게 되었고, 뿐만 아니라 그 이전에 있었던 모든 을사늑약이라든지 강제 한일 합병의 조약들은 다 무효화시켰습니다. 한 걸음 더 나가서 대한민국의 유일한 정부는 대한민국 정부라고 일본이 인정하는 그런 언약도 했댔습니다. 동시에 그런 조약뿐만 아니라 청구권과 경제협력을 하는 부속 협정이 있었는데 35년 동안에 우리를 강탈했던 일본이 배상으로 당시에 3억 달러 또 유상 보상으로 그것을 다시 갚아야 하는 돈이지만 2억 달러 후진국을 면치 못했던 대한민국 경제발전에 초석이 되었는가 하면 한편 정부에서 일본과의 약속을 함으로 개인이 받은 피해만큼은 다시금 보상 청구를 할 수 없는 그런 장점과 강점이 어우러진 평가를 받고 있는 한일 기본조약이 그때 있었습니다. 아니 또 다른 역사를 조금만 생각한다면 유교가 생긴 지 75년이죠. 유엔이 결성되고 난 뒤 최초의 유엔군이 만들어진 해가 1950년입니다. 그리고 그 유엔군 자체가 처음으로 도움을 준 나라가 대한민국 6.25 전쟁에 와서 도와주었고, 당시에 왔던 16개국 의료진까지 합한다면 22개국의 나라가 대한민국을 도와주었는데, 그것이 결정적인 기간에 한미 관계가 아주 끈끈한 관계로 발전하게 되었습니다. 6.25 당시에 희생당한 유엔군 전체의 약 95% 내지 97%가 미국 군인이라고 생각할 때 우리는 여전히 뗄 수 없는 그런 관계가 있다는 것을 알 수 있습니다. 제가 오늘 말씀을 준비하면서 이런 역사적인 이야기를 간단하게 설명드리는 이유는 오늘의 의미가 무엇인지 되새기는 것이 중요하다는 생각을 했습니다. 어떤 말씀으로 말씀의 문을 열까 생각하다가 이토 히로부미를 저격했던 안중근 의사 안중근 의사, 여러분 졸지 않고 계시는 게 확실하군요. 안중근 의사의 죽음을 앞두었을 때의 어머니 조마리아 여사가 보냈던 편지글로 선을 열까 생각합니다. 아들아, 네가 만약 늙은 어미보다 먼저 죽는 것을 불효라 생각한다면 이 어미는 우선거리가 될 것이다. 너의 죽음은 너 한 사람의 것이 아니라 조선인 전체의 공분을 짊어지고 있는 것이다.
네가 항소를 한다면 그것은 일제의 목숨을 구걸하는 것이다. 네가 나라를 위해 이해이른즉 딴 마음 먹지 말고 죽어라. 옳은 일을 하고 바른 형이니 비겁하게 삶을 구하지 말고 대의에 죽는 것이 의미에 대한 효도이다. 아마도 이 편지가 여기가 너에게 쓰는 마지막 편지가 될 것이다. 여기에 너의 수의를 지어 보내니 이 옷을 입고 가거라. 어미는 현세에서 너와 재회하기를 기대치 않으니 다음 세상에는 반드시 선량한 천부의 아들이 되어 이 세상에 나오리라. 조마리아 이사는 사형선고를 받은 아들 안중근을 직접 면회하는 대신 수의와 함께 이 편지를 보내며 아들이 나라를 위해 죽음에 당당하게 임하기를 바라는 굳건한 어머니의 모습을 보여주었습니다. 1879년 9월에 태어난 안중근 의사, 1910년 3월 26일 31세의 나이로 조국과 국민을 위해서 그의 삶을 그대로 드렸습니다. 황해도 해주에서 안태훈 진사, 모친 조마리아의 3남 1녀 가운데 장남으로 태어났던 그리고 그의 동생 정근과 공건, 막내 딸 성녀까지 모든 가족들이 독립운동의 전 삶을 다 드렸습니다. 안중근은 이 독립운동 큰 거사를 느끼기 전 이미 결혼하여 김아려 아내로부터 장남 문생 7살 때 독사를 당했습니다. 차남 준생 안중근 사망 후 일제의 강제적인 압력에 의해서 이토 히로부미 아들에게 가서 당신의 아버지를 우리 아버지가 죽여 사죄하는 그런 일도 행했다고 합니다. 그리고 장녀 현생은 대구 가톨릭대학교의 불문과 교수로 재직했다는 기록이 있었는 분입니다. 오늘 성경은 우리에게 이렇게 말합니다. 이러한 백성은 복이 있나니 여호와를 자기 하나님으로 삼는 백성은 복이 있다. 동일한 내용을 담고 있는 시편 146편 5절 말씀에 야곱의 하나님을 자기 도움으로 삼으며 여호와 자기 하나님에게 소망을 두는 자는 복이 있다고 말합니다. 어떤 사람이 복 있는 백성이라고요? 하나님께 소망을 두는 사람. 그렇습니다. 우리가 잘 아는 대로 대한민국은 참 희귀한 나라입니다. 하나님께서 특별히 사랑하시는 나라, 하나님께서 어마무시하게 복 주신 나라입니다. 우리 조상들과 그리고 우리 후손들까지 하나님께서 사랑하실 나라가 저는 대한민국이라고 확신합니다. 영어 한마디만 쓰겠습니다. Great Korea. 우리가 한참 월드컵 때 많이 썼던 거 여러분 어떻게 하시는지 알 거예요. 제 첫 마디만 나오면 여러분이 반응을 보이실 거예요. 대한민국. 술 못 치는 분은 연세가 좀 드신 분들 이해하셔야 돼요. 다시 한번 하겠습니다. 대한민국. 정말 위대합니다. 근데 여러분 대한민국 5,000년 역사를 다 살필 수 없지만 지나간 100년의 간략사를 보면 한국 참 처참한 나라. 질병과 고통, 가난과 전쟁, 식민지 통치하에 슬프고 아픈 참혹한 삶을 살았던 사람들이 대한민국 사람입니다. 전 세계 그 어떤 나라보다 비참하고 혹독한 시련의 시기를 보낸 민족, 한민족. 우리가 알고 표현할 수 있는 말과 글로는 결코 다 그려낼 수 없는 처절함과 비통스러운 삶을 살아온 게 아닙니다. 간신히 버텨온 그 사람, 대한민국 사람. 그런데 이제는 완전히 달라졌습니다. 상전 벽해가 되었고 창의 상전이 됐습니다. 천지 계획이 이루어졌습니다. 90세 되신 분이 10살 때 해방을 맞은 겁니다. 그래서 사실 일제의 억압을 기억한다는 것은 우리가 들어서 아는 것이지 실제로 체험한 분은 별로 그렇게 남아 계시지 않습니다. 제가 존경하는 우리 김영진 목사님께서 3살이나 4살 때쯤 해방하셨을까요? 그렇죠? 4살 때요. 저는 그때 생기지도 않았어요. 저는 6.25도 끝나고 난 뒤에 태어난 사람입니다. 20세기 신생 독립국가 150개 나라 가운데 유일하게 민주화와 선진화를 이룬, 경제 선진을 이룬 나라는 대한민국 한 나라밖에 없습니다. 여러분들은 무슨 이야기를 들어야 놀래요?
주머니에 5만 원이 들어오면 놀라지만 앞으로 이런 건 놀라지 않았습니다. 눈부신 경제 발전을 이루어 선진국 대열의 어깨를 나란히 하는 우리 대한민국이 됐습니다. 1953년도에 우리나라 1인당 GNP가 67달러였습니다. 2023년 우리나라 GNP, 2년 전 우리나라 GNP가 33,000불, 금년 6월달 36,600불, 금년 말이면 약 4만 불 정도입니다. 67달러에서 혹시 오늘 여기 예배하고 있어요. 우리 오늘 어떤 이야기 들어도 절대로 놀라운 시험을 하지 않으려 결심하고 오셨어요? 이게 얼마나 놀라운 일입니까? 1인당 GNP뿐만 아니라 반도체, D램과 낸드 플래시 세계 1위입니다. LCD, OLED 디스플레이 분야 세계 1위입니다. 조선 선박, 지금 미국도 우리한테 구걸하는 판입니다. 저는 틀림없이 잘 될 거예요. K-뷰티, 화장품, 쿠션, 파운데이션, 세계 모든 여성들이 제일 좋아하는 게 메이드 인 코리아 K-뷰티. 제가 미련해봬도요, 진짜 놀라는 건지 K-푸드, 대한민국 라면, 전 세계 그 어떤 나라의 라면도 간답니다. 일본이 아무리 따라오려고 해도 안 팔려요. 한국 라면 가면 일본 라면 죽습니다. 한국 라면 가면 중국 라면 죽습니다. 라면 절개 드시길 바래요. K-팝, K-드라마, K-컬처, K만 붙이면 K-처치. 고마워요. 여러분, 전 세계 50대 대형 교회 가운데 22교회가 한국에 있습니다. 장로교회가 스카우트랜드 시작했습니다. 최대의 장로교회 한국에 있습니다. 감리교회가 영국에 시작했습니다. 최대의 감리교회 한국에 있습니다. 세계 단일교회로 가장 큰 교회가 서울 여의도 순복음교회. 그 정도 되면 여러분, 전 세계 어떤 한 분야에서 두각을 나타내는 50대 안에 과학자든 기술자든 교육가든 어떤 사람이, 근데 대한민국이 이만큼 있다는 것은 얼마나 놀라운 일인지 모릅니다. 우리나라 지금 1년 수출 규모, 무역 규모, 제가 숫자로 말씀드리지 않고 그냥 나라를 비교해 볼게요. 여러분, 아프리카에 53개국이 있습니다. 1년 내 아프리카 53개국 수출하는 무역 전체 양이 대한민국 절반밖에 안 됩니다. 남미에 멕시코 제외하고 중남미에 37개 나라가 있습니다. 1년 내 몽땅 무역하는 게 대한민국하고 비슷합니다. 땅덩어리는 대한민국 쬐끄마하면 그것도 받는 거 아니 남한만의 무역 규모가 이 정도. 하나님께서 복 주시지 않고 사람들은 그렇게 말하고 우리의 노력으로 우리의 힘으로, 틀린 말도 아닙니다. 그러나 여러분, 우리보다 더 많이 노력하는 나라 얼마든지 많고, 우리보다 인구가 많은 나라, 우리보다 땅덩어리가 많은 나라, 제하자원 많은 나라, 많은 것들이 수없이 많은 그런 나라도 있지만, 그런 나라보다도 대한민국 이만큼 된 것은 우리가 잘난 것보다 하나님의 전적인 은혜와 하나님의 복주심이라고 믿습니다. 그렇습니다. 이러한 하나님께서 복주신 나라, 오늘 성경은 이야기하기를 이렇게 말하고 있습니다. 이러한 백성은 복이 있나니 하나님을 경외하면서. 그렇습니다. 한마디로 말하면 여호와를 자기의 하나님으로 삼는 백성에게 하나님께서 이런 복을 주신다고 말씀하고 있습니다. 미국 사람들이 잘 몰라요, 한국 사람들을. 여러분, 미국 사람들에게 물어보면 현대가 어느 나라 자동차냐, 미국 사람들이 59%가 일본 제품인 줄 알아요. 미국 사람들이 현대자동차가 어느 나라 자동차예요? 여러분도 잘 모르시나 봐요. 근데 일본 자동차로 알고 있는 미국인들이 59%니까. 삼성 제품이 메이드 인 재팬이라고 하는 사람이 미국 사람 가운데 50%. 그래서 요새 삼성은 아예 메이드 인 코리아라고 쓰지 않습니다. 메이드 인 삼성이라고 씁니다. 이 짧은 시간에 나이 날 수 있는 수많은 통계라든지 이런 것들이 너무도 많이 있습니다. 이러한 백성은 복이 있나니 하나님으로
여호와를 하나님으로 삼는 백성입니다. 성경은 이렇게 말합니다. 여호와를 의지하고 경외하는 자가 복이 있다고, 주의 뜻에 거하는 자, 주의 뜰에 거하는 자가 복이 있다고 말합니다. 여호와의 율법을 묵상하고 즐거워하고 그 율법대로 살아가는 사람이 복이 있다고 말합니다. 공의와 의를 행하는 자가 복이 있다고, 주께 허물과 죄를 용서받은 사람이 복이 있다고 말합니다. 돈 많은 사람이 복이 있다, 예쁜 사람이 복이 있다, 잘난 사람이 복이 있다, 건강한 사람, 성경은 그렇게 말하지 않습니다. 하나님을 의지하는 사람, 하나님을 나의 하나님으로, 여호와를 나의 하나님으로. 하나님의 뜻이 뭐죠? 하나님의 뜻이 뭐예요? 여호와를 나의 하나님으로. 하나님이란 말의 단어의 뜻이 큰 힘이라는 뜻이에요. 여호와를 나의 큰 힘으로. 세상의 사람들은 돈이 나의 큰 힘이라고 생각합니다. 어떤 사람들은 권력이 나의 힘이라고 생각합니다. 여기 계신 저와 여러분들은 여호와가 우리의 큰 힘이라고 믿는 하나님의 백성인 줄로 믿습니다. 그 사람들 때문에 복을 받는 거예요. 여러분 아십니까? 우리나라 독립운동가들 가운데서에 수많은 사람들이 여러 종교에 있지만 전체 독립운동가의 95%가 기독교인이에요. 아멘 해도 제가 화 안 낼게요. 95%가 기독교인이에요. 그 사람들 다 하나님을 두려워. 독립운동만 했던 거 아닙니다. 그들은 새벽을 깨워 하나님 앞에 기도했고 나라와 민족을 위해서 가슴에 담은 채로 눈물로 시간을 살았습니다. 위기에 처한 덴마크를 다시 일으킨 그룬트비 목사는 5대 운동을 일으켰습니다. 첫 번째, 영적 도덕적 각성운동. 두 번째, 말씀운동, 성경 말씀. 세 번째, 술 안 먹기 도박 안 하기 운동. 네 번째, 새벽기도 운동. 다섯 번째, 사경의 부흥의 운동. 교회가 하는 일 아닙니까? 시장님 와 계신데 존경하는 우리 부천시장님, 술 좀 단속 좀 잘해주세요. 지금 대한민국 청소년들이 게임 중독에 빠졌어요. 게임 중독에 빠진 것 정도뿐만 아니고 도박에 빠졌어요. 인터넷 도박. 수천만 원 빚지고 있는 청년들이, 중고등학생들이 그렇게 많습니다. 마약에 빠져 있습니다. 스코틀랜드의 존 낙슨은 이렇게 말합니다. 기도하는 국민이 있는 나라는 망하지 않는다. 무기 아래 있는 나라는 망할지라도 하나님 앞에 무릎을 꿇는 국민이 있는 나라는 결코 망하지 않는다. 오늘 한국교회가 영적 각성, 도덕적 각성 운동을 일으키고 다시금 새벽기도 운동을 일으키고 골짜기마다 기도하는 사람들이 무릎을 꿇는다면 하나님은 오늘도 우리나라를 축복해 주실 줄로 믿습니다. 시편 126편 1절, 우리가 너무도 잘 아는 말씀입니다. 여호와께서 시온의 포로를 돌려보내실 때, 여호와께서 시온의 포로를 돌려보내실 때, 이게 언제 이야기죠? 잘 모르면 그냥 옛날 이야기라고 합니다. 이 주전 580년대, 정확하게 표현하면 주전 BC 606년도에 바벨론이 유다를 침공해 와서 예루살렘을 포위합니다. 20년 동안 완전히 힘으로써 BC 586년에 유다가 멸망되고 예루살렘이 획파되고 성전까지 다, 그래서 모든 바벨론에 의해서 유다가 포로로 붙잡고, 여러분이 잘 아시는 다니엘, 사드락, 메삭, 아벳네고 이 사람들이 다 그때 포로로 붙잡혀갔습니다. 바벨론은 천년 만년 갈 줄 알았는데 불과 얼마 되지 않았습니다. BC 539년에 페르시아, 성경에는 바사라고 되어 있는데 페르시아의 키리스 2세, 성경에는 고레스라고 되어 있는 그 왕이 침공해서 바벨론을 획파시킵니다. 그리고 고레스가 왕위에 올라가면서 첫 번째 선포한 내용이 뭔가 하면, 옛날 바벨론 시대에 포로로 붙잡힌 사람들 조국으로 다 돌아가라. 오늘 우리 용어로 말하면 그때 이스라엘에 광복이 있었습니다. 해방의 날이었습니다. 다시 들어보십시오. 여호와께서 시온의 포로를 돌려보내실 때, 이 말을 우리식으로 표현하면 일제의 강압으로부터 우리를 해방시킬 때에 우리는 꿈꾸는 것 같았다. 자, 여러분, 누가 유다 백성을, 누가 이스라엘 백성들을 해방을 주었다고요? 성경 방금 들으셨잖아요. 독립운동가들이 그렇게 말해도 틀리지 않습니다. 나라의 지도력들이 그렇게 말해도 틀리지 않나. 고레스가 그렇게 말은 틀리지 않습니다. 그러나 성경이 이렇게 말합니다. 여호와께서 시온의 포로를 돌려보내시다. 누가요?
저는 대한민국의 해방은 하나님이 주셨다고 믿습니다. 카이로 회담에 미국의 대표가, 중국의 대표가, 영국의 대표가 틀린 말도 아닙니다. 그러나 그들의 마음을 움직이고 역사를 주장하시는 분은 하나님이신 줄로 믿습니다. 그렇습니다. 올해 광복 80주년, 해방 80주년을 맞는 우리 대한민국에서 정확하게 따진다면 1910년 8월 29일 그리고 해방은 1948년 8월 15일이었으니까 만 35년에도 며칠 모자라요. 우리가 36년 그렇게 말하지만 정확하게 말하면 35년이 훨씬 더 맞을 겁니다. 아무리 저항해도 독립은 희망이 보이지 않습니다. 그때 사회상 얼마나 많은 이 조선 땅에 살고 있는 지식인들이 많은 것을 가지고 누리는 사람들이 친일로 돌아섰습니다. 그러나 하나님은 몇몇 의식 있는 뜻 있는 사람들에 의해서 해방을 주셨습니다. 그 사람들이 누군가 제가 그 사람들 이름을 여러분들에게 조금 불러드리려고 정리를 해왔습니다. 그 사람들의 이름 여러분들이 들으면 다 아시는 사람입니다. 도산 안창호. 혹시 모르는 사람이 계시면 얼른 양말을 벗어서 흔들어 보시면 제가 설명을 해드릴게요. 개성학교 설립했고 임시정부 초대 내무총장을 지냈습니다. 월남 이상계 독립협회를 창립했고 YMCA 중심의 청년운동을 전개했습니다. 손정도 목사님 임시정부 수립에 참여했고 임시의정원의 의장을 지냈습니다. 상동교회 청년회를 조직해서 을사늑약을 반대하며 독립운동을 참여했던 전덕기 목사, 교육자, 민족 지도자, 평양에서 활약했고 조선의 간디로 불려진 조만식 장로님이셨습니다. 3.1운동의 주도적인 역할을 감당하고 당시에 여고생으로 자신을 조국과 국민을 위해서 불살랐던 아니 순국했던 유관순 28 독립선언 일본 동경에 있는 YMC 회관에서 독립선언서를 던졌습니다. 그 던진 사람이 현재는 돌아가셨지만 한양대학교를 설립하셨던 김현준 장로님의 장인 백관수 씨였습니다. 지금 현재 김종양 이사장님의 그러니까 외조부가 됐나요? 근데 그 독립선언서를 만든 사람이 김마리아입니다. 임시정부 국무총리 그리고 간민회를 주도했던 이동희 선생, 프랭코 스코필드라고는 캐나다의 선교사는 3.1운동의 사진을 일일이 찍어 전 세계에 다 보냈습니다. 그리고 세계 사람들이 알며 대한민국을 독립시켜야 된다고 생각합니다. 이외에도 이회영, 김상옥, 이승훈, 주기철 청년 아시죠? 주기철 청년? 주기철 아저씨 아세요? 목사님. 김마리아, 안중근 아세요? 안중근 한때는 이분이 승려였습니다. 사찰에. 근데 예수 믿고 변해서 기독교를 독립운동의 근원으로 삼았습니다. 안명근, 안중근의 사촌입니다. 김구, 백번 김구, 이분도 대종교로 시작해서 여러 불교에 기웃거리다가 결국은 기독교에 귀의해서 평생 윤봉길 의사 아시죠? 홍콩 공원에서 일본의 지도력을 그 윤봉길이 사형받는 자리에서 너의 종교가 뭐냐? 그는 불교라고 했습니다. 그런데 그 윤봉길에게 복음을 전했던 사람이 백범 김구예요. 그럼 김구는 뭐 믿는 사람이에요? 기독교입니다. 제가 지금 언급했던 이 두 배째 빼곡한 독립운동가의 전체 약 95%가 기독교입니다. 물론 그분들 때문만은 아닙니다. 그러나 결정적인 역사는 거기에 있었다는 것은 하나님을 경외하고 하나님을 나의 하나님, 여호와를 나의 하나님으로 삼는 나라, 그 백성 하나님께서 우리 80주년을 맞는 이 광복절을 기념 예배에서 다시 한번 하나님을 바르게 섬기고 하나님 앞에 올바로 서는 대한민국 대자는 다짐하고 기도할 때 하나님께서는 복 주실 줄로 믿습니다. 특별히 부천시뿐만 아니라 수원에서는 중앙교회가 앞설 때 대한민국 전역에서 여호와를 나의 하나님으로 섬기는 사람들이 일어나 우리 시대뿐만 아니라 다음 시대에 하나님을 영화롭게 해드리는 귀한 역사가 있기를 주님의 이름으로 축원합니다. 마지막 한 토막의 이야기 말하고 말씀 맺겠습니다. 일본이 거의 패망하여 갈 때 많은 나라의 백성들이, 많은 나라의 지도력들이 함께 모여서 미국의 루스벨트 대통령도 함께 모였습니다. 그 이외에도 위스턴 처칠이라든지
또 중국의 장개석 이런 사람들이 함께 모여서 어떻게 할까? 대한민국뿐만 아니라 만주, 캄보디아, 라오스, 베트남 이런 나라, 오키나와 등등 앞으로 일본이 망하면 어떻게 할까? 사람들이 다 생각했습니다. 서로 장개석은 조선을 자기가 갖고 싶었어요. 만주는 중국이 가져갔습니다. 필리핀은 미국이 가져갔습니다. 근데 그들 모두가 의논 끝에 소위 말하는 여러분이 알고 있는 카이로 회담의 마지막 결정문은 그 모든 나라를 다 차지하는데 딱 한 나라만은 독립을 시켜야 된다. 그 나라가 대한민국. 신기하지 않습니까? 조그만 나라 대한민국. 그 이유를 중국의 시조라고 불리는 마오쩌둥, 모택동이 그렇게 이야기를 합니다. 모택동은 공산당의 우두머리예요. 장개석은 국민당의 우두머리입니다. 근데 두 사람, 장개석은 조선을 중국으로 귀속시키려고 그 이유가 있습니다. 한국 사람은 조선 사람이 너무 탐이 나서 이 이유가 있었어요. 윤봉길 의사 한 사람 마오쩌둥은 그렇게 이야기한 기록이 있습니다. 사억 중국 사람에게 없는 조선의 청년 윤봉길 한 사람, 2천만 가운데 윤봉길 한 사람이 저렇게 항일 정신을 가고 일본 사람들에게 한다. 조선 사람은 독립을 시켜야 된다. 저런 나라는 독립을 시켜야 된다. 오키나와는 그냥 일본에게 줬지 않습니까? 줬어요. 그런 일은 우연이 아니라 하나님께서 그렇게 역사하셨다고 있습니다. 여호와를 하나님으로 삼는 저와 여러분들, 하나님의 복 있는 백성 되어 지금 현재 너무 걱정하실 필요 없어요. 염려할 필요 없어요. 하나님 앞에 무릎을 꿇으면 하나님께서는 다시 한번 바르게 세워주실 줄로